마른 기침? 약보다 먼저 식단부터 바꾸세요. 오늘 밤 이 한 잔이 다르게 만들 수 있습니다. 마른 기침은 건조한 기관지, 미세한 염증이 핵심이에요. 해법은 단순합니다. 충분한 수분과 항염 식단입니다. 아침은 배도라지차 한 잔 드세요. 배에 루테올린, 도라지 사포닌이 목 점막을 촉촉하게 해줍니다. 대방개, 도라지 한 줌, 꿀 티스푼, 10분 은근히 끓여 드세요. 점심은 식후 사과 반 개 드세요. 퀘르세틴이 기관지를 편안하게 만들어줍니다. 저녁은 생강꿀차 한 잔 드세요. 생강 진저롤, 꿀 보순막으로 야간 기침을 누그러뜨려요. 자기 전 한 잔, 내일 아침이 다를 수 있습니다. 피해야 할 것 세 가지는 다음과 같습니다. 매운 짠 음식, 튀김, 밤 야식. 이 셋은 점막을 말리고 자극해요. 물은 하루 68잔, 집 습도는 50%를 유지하세요. 기억하세요. 꾸준함이 약입니다. 저와 함께 매일 1분, 건강은 평생 갑니다. 도움되셨다면 저장하고 슬기로운 건강생활 구독 눌러두세요. 다음 영상에서 더 강력한 식단 비법 알려드릴게요.